네, 여러분 안녕하세요. 가수 정승환입니다. 제89회 숲속의 향연 네 번째 잎을 찾아서가 드디어 푸르로 다가왔는데요. 푸르른 청송대에서 여러분들을 만날 생각을 하니까 저도 벌써부터 설레고 기대가 많이 됩니다. 연세교육방송국 YBS에서 준비한 다양한 영상들을 즐겁게 시청하시고 2부에서는 저의 공연도 즐겁게 즐겨주시면 감사하겠습니다. 그리고 YBS가 여러분들을 위한 다양한 이벤트들을 준비했다고 하는데 지금 바로 YBS 인스타 게시물을 확인하셔서 다양한 상품과 멋진 추억들 챙겨가시기를 바랄게요. 그럼 저희는 5월 15일 목요일 청송대에서 만나요. 안녕.